าย คุณยายเรา ยายแล้วก็เมียเลยเด้ แล้วจะว่าจักมื้อแล้วเนาะ มันก็เป็นตาม่วนเนาะ อยู่ในน้ำ นี่ล่ะ ประมาณ ป๊าด โอ้ย ตาย มันบ่บ่าหลายมื้อ มันมีสองหม่อง มีสองหม่อง หม่องนั่นกับหม่องนี่ นั่นว่า นี่ครับ หม้อสะพานนั่นอยู่ หม้อสะพาน บาทละโลบ่นี่ เอาคนขึ้นเงย นี่ครับ บอล ฮะ หัวสะพาน ป๊าด หัวสะพานนั่นนั่นก็อุ๊ย ป๊าด มีสองหม่อง หนักอุ่นต้นอยู่ มีสองหม่อง มีเท่านั้น นอกนั้นก็ปลาตายไป อุ้ย บ่ไปไสแล้ว ยก เป็นยกจังซี่แล้วเพิ่นสิหนีจังได๋เห็นบ่หมอง อยากเอาไว้อยู่ใกล้เมืองเนาะ คนไปหาเลาะซื้อปลา แต่ซุมนั้นเพิ่น 100 บาท ข้อยเห็นโตน้อยๆ ก็เลยบ่ได้ขาย โอ้ย คนไปถ่าซื้อปลาไปหมก เต็มน้ำอยู่ ปลาเราก็ได้อยู่ ก็บ่แม่นหมู่ใหญ่ก็บ่ได้ เดี๋ยวร้านค้า เดี๋ยวจักหน่อยกัน เบิ่งอีกจักหน่อยกัน โอ้ย ได้แล้วก็ออกไปบ้านเลย สิแวะบ้านนี่สิ บ่ บ่แวะครับ ก็โอ้โห คุณยาย ขาดเตียง ป๊าด เก้าอี้คุณยาย สิแวะบ้านนี่บ่แวะ เขาฟังบ้านที่เดียว ผักอีตู่มีบ่ สิไปซื้อเอาตลาดกับอันหอม ยังเก็บของ สวดบ่ ยายบ่มียาย ป๊าด บาดนี้แหม ป๊าด ปื๊ด บาดนี้แหม ไป คือจังซั่น ป๊าด โลนึงนี่ล่ะ อุ้ย อุ้ย มาล้างน้ำด้วยสิ เออ จะเอานี่ เอาสิเครื่องกระตาเหรอ ล้างก็ยังเป็น เอาคือว่าให้เงินแถบบาทนี่นะ เอาไปก้อนที่กินล้างน้ำซะก่อน ไม่ให้ติดตำรวจ อุ้ย ตาย อุ้ย จะมันบ่ เดี๋ยวถ่ายรูปลงซุมนั้น มีไผอยากได้บ่